హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు డిఎన్ క్రియేటివ్స్. ఈ వీడియోలో నేను గోంగూర చికెన్ కర్రీ చూపించబోతున్నానండి. సండే వచ్చేస్తుంది కదా, తప్పకుండా ఈ చికెన్ కర్రీ ప్రిపేర్ చేయండి. మీ ఫ్యామిలీ మెంబర్స్తో కాంప్లిమెంట్స్ కొట్టేయండి. చాలా స్పైసీగా టేస్టీగా ఉంటుంది. మీ అందరికీ ఈ రెసిపీ తప్పకుండా నచ్చుతుంది. ఇక లేట్ చేయకుండా రెసిపీ స్టార్ట్ చేసేద్దాం. గోంగూర చికెన్ కర్రీ కోసం ఫస్ట్ ఒక కడాయి పెట్టుకొని 3 లేదా 4 స్పూన్లు దాకా ఆయిల్ వేసుకోండి. ఆయిల్ కొంచెం హీట్ అయ్యాక 2 బిర్యానీ ఆకులు, 1/2 ఇంచ్ దాల్చిన చెక్క, ఒక 2 లవంగాలు, 2 యాలకులు వేసుకొని లైట్గా ఫ్రై చేసుకోండి. తర్వాత 2 మీడియం సైజ్డ్ ఆనియన్స్ కట్ చేసుకొని వేసుకోండి. ఆనియన్స్ కొంచెం ఫాస్ట్గా ఫ్రై అవ్వడానికి ఇప్పుడు కొంచెం సాల్ట్ యాడ్ చేసుకొని ఫ్రై చేసుకోండి. అలాగే 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని మిక్స్ చేసుకోండి. ఇప్పుడు మీకు కావాల్సిన క్వాంటిటీలో చికెన్ తీసుకొని బాగా వాష్ చేసుకొని వేసుకోండి. చికెన్ని బాగా మిక్స్ చేసుకొని 2 స్పూన్ల కారం, 1 స్పూన్ పసుపు వేసుకొని రుచికి సరిపడా సాల్ట్, అలాగే 1 స్పూన్ గరం మసాలా వేసి మిక్స్ చేయండి. ఇప్పుడు 2 స్పూన్ల పెరుగుని యాడ్ చేసి మిక్స్ చేసుకొని ఒక మీడియం సైజ్డ్ టొమాటో కట్ చేసి వేసుకొని మిక్స్ చేసుకోండి. టమాటాలు కొంచెం మెత్తబడే వరకు ఉడికించుకొని గోంగూర బాగా వాష్ చేసుకొని వేసుకోండి. ఇలా గోంగూర మొత్తం చికెన్కి పట్టేలాగా మిక్స్ చేసుకొని ఒక ప్లేట్ పెట్టి చికెన్ని బాగా ఉడికించుకోండి. తర్వాత ఈ స్టేజ్లో కారం చెక్ చేసుకొని మీకు కావాలంటే కొంచెం కారం యాడ్ చేసుకొని 1 స్పూన్ చికెన్ మసాలా వేసుకొని మిక్స్ చేసుకోండి. చికెన్ పీసెస్ మెత్తబడే వరకు ఉడికించుకొని స్టవ్ ఆఫ్ చేసుకోండి. ఎంతో టేస్టీగా, స్పైసీగా, కొంచెం పులుపుతో గోంగూర చికెన్ రెడీ అయిపోయింది. ఫైనల్గా ఇలా కొత్తిమీరతో పైన గార్నిష్ చేసుకొని సర్వ్ చేసుకోండి. ఇది చపాతీలోకి కానీ, రోటీస్లోకి, వైట్ రైస్లోకి, అలాగే బిర్యానీలోకి కూడా చాలా టేస్టీగా ఉంటుంది. మీరు ఇందులోకి బిర్యానీ చేయాలి అనుకుంటే కనుక ఆ రెసిపీ నేను మన ఛానల్లో పోస్ట్ చేశాను. వన్స్ చెక్ ఇట్ అవుట్. అండ్ రెసిపీ లింక్ కూడా కింద డిస్క్రిప్షన్లో ఇస్తాను. సో చూసారు కదా, గోంగూర చికెన్ ఎంత ఈజీగా చేసుకోవచ్చో. చాలా టేస్టీగా ఉంటుంది. ఈ సండే మీ ఇంట్లో తప్పకుండా ఈ గోంగూర చికెన్ ట్రై చేసి టేస్ట్ ఎలా కుదిరిందో కింద కామెంట్ సెక్షన్లో చెప్పండి. అలాగే నా ఇన్స్టాగ్రామ్ పేజ్లో వాటి పిక్స్ షేర్ చేయండి. నా ఇన్స్టాగ్రామ్ లింక్ కింద డిస్క్రిప్షన్లో ఇచ్చాను. యూ కెన్ ఫాలో మీ దేర్. అండ్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక తప్పకుండా లైక్ చేసి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. స్టే ట్యూన్. బాయ్.